పొద్దుతిరుగుడు పువ్వు విత్తనాలను తినడం ద్వారా ఎన్ని ఆరోగ్య ప్రయోజనాలు ఉన్నాయో మీకు తెలుసా? ఇవి గుండెకు ఎంతో మంచిది. చెడు కొలెస్ట్రాల్ ని తగ్గించి గుండె ఆరోగ్యంగా ఉండడానికి ఎంతో సహాయపడతాయి. ఇందులో ఉండే మెగ్నీషియం, కాల్షియం, ఫాస్ఫరస్ ఎముకలు దృఢంగా ఉండడానికి ఉపయోగపడతాయి. ఇందులో ఉండే ఫైబర్ జీర్ణ వ్యవస్థను ఆరోగ్యంగా ఉంచుతూ మలబద్ధకాన్ని తగ్గిస్తాయి. ఇందులో ఉన్న యాంటీ ఆక్సిడెంట్స్ చర్మ నిగారింపును పెంచుతాయి. ఇందులో ఉన్న B1 విటమిన్ నీరసాన్ని, అలసటను తగ్గించి మనం రోజంతా శక్తిగా ఉండడానికి ఎంతో సహాయపడతాయి. ఎన్నో వ్యాధులకు కారణమైన ఇన్ఫ్లమేషన్ ను తగ్గించే గుణం వీటిలో ఉంది. శాకాహారులకు అంటే నాన్ వెజ్ తినని వారికి ఇది ఒక మంచి ప్రోటీన్ ఫుడ్. ఇందులో ఉండే జింక్ వ్యాధి నిరోధక శక్తిని పెంచుతుంది. విటమిన్ E ఎక్కువగా ఉన్న ఈ విత్తనములను తినడం ద్వారా వృద్ధాప్యం త్వరగా రాదు. ఇందులో ఉన్న ట్రిప్టోఫాన్ అనే ఎమినో యాసిడ్ వలన మానసిక ఆరోగ్యం మెరుగవడంతో పాటు నిద్ర కూడా బాగా పడుతుంది. మన ఆరోగ్యానికి ఎంతో మేలు చేసే ఈ పొద్దుతిరుగుడు పువ్వు విత్తనములను మీరు తీసుకోండి. ఇలాంటి మరిన్ని వీడియోస్ కోసం సబ్స్క్రైబ్ చేయండి.